ފާފަ ފުއްސެވުމާ، ރަޙްމަތާ، ބަރަކާތާއިގެން އަނެއްކާވެސް އާ ރަމަޟާން މަހެއް އަޅުގަނޑުމެންނާ ބައްދަލުކޮށްފި. ﷲ ތަޢާލާގެ އަޅުތަކުން އެއިލާހާ ކުއްތަން ކުރުވައި، އެއިލާހާ ގުޅުވައިދޭ މި މައްސަރުން ޙާޞިލްވާ ހެޔޮކަންތަކަށް ނިމުމެއްނެތް. އިޚްލާޞްތެރިކަމާއެކު ﷲގެ ޙަޟްރަތުން އަޖުރަށް އެދިގެން، ތަޤްވާގެ މި މަދުރަސާއިން ދަސްވެނިވާ ކޮންމެ މީހެއްގެ ދިރިއުޅުމަށް އޮތީ ހެޔޮ ބަދަލު އިޞްލާޙުވުން. އަޅުގަނޑުމެންނަށް އޮތީ ތެދުވެރި ތައުބާޔަކާ، އިޚްލާޞްތެރި ނިޔަތަކާއެކު މި މައްސަރާ ބައްދަލުކޮށް، އަޅުވެތިކަމުގެ އެކި ސިފަތަކާ ބާވަތްތަކުން އަޅުގަނޑުމެންގެ މީޒާން ބަރުކޮށްލުން. ހަލުވިކޮށް ކުރުމަށް އާދަވެފައިވާ ނަމާދު، ޚުޝޫޢަތްތެރިކަމާ ހިތް ޙާޒިރުކުރުމާއެކު އަދާކުރުމަށް އާދަކޮށްލުން. ގިނަ ޚަތިމްތައް ކުރުމާއެކު، ކީރިތި ޤުރުއާނަކީ އެންމެ ގާތް އެކުވެރިޔާ ކަމުގައި ހަދާ، އެފޮތުގެ އާޔަތްތަކުގެ ހިޔަލުގައި އުޅެލުން. ޖަދަލާ، ޒުވާބާ، ބޭކާރު ވާހަކަތަކުން އެއްކިބާވެ، ﷲ އަށް ޛިކުރު ކުރުމުން ދޫ ތެއްމާލުން. ރަޙިމްގެ ގުޅުން ޤާއިމްކޮށް، އަވަށްޓެރީންނަށް ހެޔޮފޯރުވައި، ނިކަމެތީންނާ ބޭނުންޖެހިފައިވާ މީހުންނަށްޓަކައި ދީލަތިކަމުގެ އަތްތައް ހުޅުވާލުން. މި ބަރަކާތްތެރި ރޭތައް އިސްތިޣްފާރާ، ދުޢާޔާ، ނަމާދުން ﷲ އަށް މުނާޖާތް ދެންނެވުމުގައި ހޭދަކުރުން. މަލާއިކަތުންނާގެން ދުނިޔޭގެ އުޑު ފުރިގެންދާ ލައިލަތުލް ޤަދްރީގެ ހެޔޮކަން ލިބިގަތުން. އަދި އެންމެ ފަހުން، ބަރަކާތުގެ މި ފޯވަހިން ނިކުންނައިރު، ﷲގެ ފުއްސެވުމާ، ރުއްސެވުމާ، ސުވަރުގޭގެ ދާއިމީ ނިޢުމަތުން ފަތަޙަޔާ ނަޞްރު ލިބިގަތުން.